చాలామంది మనలో వాషింగ్ మిషన్లో బట్టలు వేయాలి అనుకున్నప్పుడు ముందుగా సర్ఫ్ వేసి నానబెట్టుకొని కాలర్ల దగ్గర హ్యాండ్స్ దగ్గర సోప్తో వాష్ చేసి అప్పుడు బ్రష్ కొట్టి అప్పుడు వాషింగ్ మిషన్లో వేస్తారేమో. నా బట్టలు చూడండి ఎంత మురికిగా ఉన్నాయో కాలర్ల దగ్గర హ్యాండ్స్ దగ్గర. నేనైతే ఎట్లా స్టార్ట్ చేస్తాను, ఎట్లా వాష్ చేస్తాను అనేది చూడండి. నాకు ఒక ట్రిప్ బట్టలు వేయాలంటే 39 మినిట్స్ అనమాట. అది అన్నీ రెడీ చేసుకొని స్టార్ట్ చేయగానే 38 వస్తుంది. 38లో నేను అంటే మీకు చూపించేటప్పటికి 26 వచ్చేసిందండి. ఆల్రెడీ ఒక ట్రిప్ అయిపోయిందనమాట. నేను మళ్ళీ పవర్ ఆఫ్ చేసుకొని మళ్ళీ ఆన్ చేసుకుంటానండి. అంటే నాకు 24 మినిట్స్ వచ్చింది. అంటే అందులో 15 మినిట్స్ నాకు ఓన్లీ వాషింగ్ మాత్రమే అనమాట. ఈ 15 మినిట్స్లో నేను అంట్లు ఎందుకు చూపించానంటే అంట్లు క్లీన్ చేసేసుకున్నా. మళ్ళీ ఆన్ చేసుకున్నాను. అయ్యో చూడండి బట్టలు నీట్గా వచ్చేసినాయి. చూడండి ఏమైనా కనిపిస్తుందా మీకు మురికి? ఈ 10 బట్టలు నేను తీసేస్తాను. అంటే మహా అంటే ఫస్ట్ ట్రిప్ ఉండేవి ఓన్లీ వైటే కాబట్టి చాలా తక్కువ ఉంటాయి. అందులోనే నేను అదే వాటర్లో మళ్ళీ కొద్దిగా సర్ఫ్ యాడ్ చేసుకుని సెకండ్ ట్రిప్ వేసేసుకుంటా. ఈ సెకండ్ ట్రిప్ వేసుకున్నప్పుడు నా కిచెన్ చూడండి ఎంత క్లీన్గా ఉందో కదా. వీటన్నిటిని మళ్ళీ శుభ్రం చేసుకొని మళ్ళీ స్టార్ట్ చేసుకుంటానండి. బట్టలు మళ్ళీ స్టార్ట్ చేసుకున్న తర్వాత ఈ లోపల నేను ఫస్ట్ వేసినవి పిండేసుకోవడము, లేదంటే సపరేట్ చేసుకోవడము, ఇంకా ఉన్న బట్టల్ని నైటీలు వేసుకోవాలా, ప్యాంట్లు వేసుకోవాలా అనేది ఇవి సపరేట్ చేసేసుకుంటా. టోటల్గా 2 బకెట్లు అండి ఉండేది మహా అంటే బట్టలు. వాటిని డ్రయర్లో వేసి పిప్పి చేయడం నాకు ఇష్టం లేదు. అందుకే చెప్తున్నాను. ఎందుకంటే ఒక ట్రిప్ అయిపోయిన తర్వాత 15 మినిట్స్ అయిపోయిన తర్వాత మళ్ళీ పవర్ ఆఫ్ చేసుకొని ఆన్ చేసుకుంటే నీట్గా వస్తాయండి బట్టలు. మీకు ఓపిక ఉంటే అట్లా వేసుకోండి. లేదు ఒకటే బట్టలు ఉన్నాయి ఒకటే బకెట్ బట్టలు ఉన్నాయి అనుకుంటే శుభ్రంగా మళ్ళీ లాస్ట్ వరకు వదిలేసాను. అంటే 39 మినిట్స్ యూజ్ చేసేసుకోండి. నేను మాత్రం 15 మినిట్స్ మాత్రమే ఓన్లీ వాషింగే యూజ్ చేసుకుంటా. నాకు ఆ 15 మినిట్స్ కూడా నేను చక్కగా లోపల కిచెన్లో పని చేసేసుకుంటానండి. చూడండి నీళ్ళు పుష్కలంగా ఉన్నాయి. చక్కగా పిండుకొని ఆ గోడ మీద వేసేసుకుంటా. నీళ్ళు కారిన తర్వాత శుభ్రంగా తీసుకెళ్ళి ఆరేసేస్తా. చూడండి సెకండ్ ట్రిప్ ఎన్ని బట్టలు ఉన్నాయి. మరీ కుక్ వేయకండి వాషింగ్ మిషన్లో. తిరగడానికి కూడా గ్యాప్ లేకుండా కుక్ వేయద్దు. మళ్ళీ నీట్గా రాలేదని మాత్రం అనకండి. ఎందుకంటే ఆరిన తర్వాత బట్టలు కూడా చూపిస్తాను చూడండి, లైవ్లో చూపిస్తాను. ఇగో చూడండి ఏమైనా మురికి ఉందా. నేనైతే సోప్ మాత్రం యూజ్ చెయ్యనండి. నాకు ఆ వాషింగ్ మిషన్లో మెరికలు తిరిగి వాటిని లాగడం మాత్రం ఇష్టం లేదు. ఇది అండి వాషింగ్ మిషన్ స్టోరీ. నచ్చితే లైక్